재채기에 반응해주는 고양이. 궁금하신가요? 로로는 평소에 제 주변에서 낮잠을 자는 걸 선호하는데요. 그러다 보니 우연히 알게 된 부분이 있는데 제가 재채기할 때마다 반응을 해주더라고요. 그래서 잠이 들었을 때에도 제 재채기에 대답을 해주는지 확인해 보려고 합니다. 한번 해볼게요. 목소리는 작아졌지만 잠이 든 상태에서도 대답을 해주는 모습을 확인할 수 있었습니다. 그리고 이내 다시 깊은 잠으로 빠져들고 있네요. 표정 보니 사람이랑 똑같지 않나요? 너무 귀여워요. 그럼 이 상태에서도 반응을 해줄까요? 이 상태에서는 대답할 기운이 없는가 봅니다. 그런데 제가 계속 쿡쿡거리니까 이내 눈을 뜨려고 하는 모습이에요. 비몽사몽한 모습으로 잠이 깨버린 로로. 엄마가 잠 깨워서 미안해. 너무 귀엽지 않나요? 이제 로로랑 같이 다시 꿀잠 자러 가야 되겠어요. 안녕.